మనం వరభోజ చేస్తాం. పెళ్లి కొడుకు రాగానే చేపల వారికి పానకాలు అవసరం, ఎందుకంటే ఆయన చేతులు తాగలేడు కాబట్టి చేతులు వస్తాయి. అయితే శాస్త్రాదు పురుషం ఎవరి సర్వం ఎద్భూతం ఎచ్చుద్భం పాల్పోతాడు. ఆత్రాస్వామిషం భగవ సంగదే దరిగ్రావణ హరికాశం జిష్ణరస్వాయం శుక్రమాసి జ్యోతిరాశి తేజోసి జ్యోతిద్ర పవిత్రేణ విశ్వసురస్మి మధు వాతారుతాయతే మధ్యన్న మధు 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 పన్నీరు పొలం పట్టుకెళ్ళి తాళ్ళు బాగా కూడా వేసుకెళ్ళి అట్లే అందరికి కూడా నీళ్ళు కూడా చల్లేసిన ఆ నీళ్ళు అటు ముట్టుకో నమస్కారం అటు చల్లేసి అమ్మటే శ్రీనివాస